สงฆ์ พระเจ้า ครูบาอาจ๋ารย์ พระเณรเถรเจ้าตังหลาย ฟังดีๆ เจิญจวนป้อออกแม่ออกตังหลาย ฟังดีๆ กึ๊ดหื้อมันถี่ บางทีเฮากึ๊ดบ่ถี่ รวบหัวรวบหาง ก็เลยว่าเป๋นของบ่ดีไปเสียก็มี ดีใจ๋ตี้ญาติโยมป้อแม่ปี้น้อง พระสงฆ์ครูบาอาจ๋ารย์ เกยได้โทรศัพท์มาหาตุ๊ลุง บอกว่าธรรมะกู้เจ๊ากู้เจ๊า ตี้ตุ๊ลุงนำเสนอไปนั้น ฟังง่าย เข้าใจ๋ง่าย และบางครอบครัวก็บอกว่า ก่อนๆ นี้ครอบครัวบ่ใค่มีความสุขเต้าใด แต่ได้ฟังธรรมะกู้เจ๊า ตี้ได้นำเสนอไปนั้น ปรากฏว่าครอบครัวมีความสุขขึ้น แล้วก็มีความเป๋นกั๋นเองขึ้น เข้าใจ๋กั๋นขึ้น ในระหว่างป้อแม่ ลูกเต้า ผัวเมีย ญาติสนิทมิตรสหายตี้ฮักตังหลาย มันดีขึ้น อบอุ่นขึ้น กำว่าตี้ดีนี้ บ่ได้หมายความว่า มีเงินมีทองขึ้น ร่ำรวยขึ้น บ่ได้หมายความว่าอย่างอั้น ก๋านตี้จะเซาะเงินเซาะทองเข้ามาสู่บ้านสู่จองสู่หอสู่เฮือน เป๋นเรื่องของแต่ละคน อุฏฐานะวินทะเต ธะนัง นี้เป๋นพุทธภาษิต แปลว่าคนหมั่นย่อมหาทรัพย์ได้ คนขี้คร้านย่อมหาทรัพย์บ่ได้ หมู่นี้เป๋นต้น มันอยู่ตี้ตั๋วใผตั๋วมัน ตี้จะหมั่นฮิหมั่นหา คนตี้จะมีเงินมีทองนั้น บ่ได้เกี่ยวกับก๋านอาบน้ำฟังธรรม นึ่ง อุฏฐานะสัมปทา ถึงพร้อมด้วยความหมั่น สอง อารักขสัมปทา ถึงพร้อมด้วยก๋านเก็บหอมรอมริบ ก๋านฮักษา บ่ใจ๊จ่ายสุรุ่ยสุร่าย ตี้รัฐบาลว่าหื้อประหยัด หื้อทำบัญชี ว่าใจ๊เต้าใดจ่ายเต้าใด ได้มาเต้าใด หื้อพยายาม เดือนนึ่งหื้อมีเงินเหลือ หื้อพยายามอย่างนี้ ตรงกั๋นพุทธภาษิตตี้ว่า อารักขสัมปทา ถึงพร้อมด้วยก๋านฮักษาทรัพย์สมบัติ ข้อสาม กัลยาณมิตรตา คบคนดีๆ ก๊าขายถูกต้องต๋ามศีลธรรม ก๊าขายบ่หื้อผิดกฎหมายบ้านกฎหมายเมือง หลีกเลี่ยงภาษี ก๊ายาบ้า ก๊าของเถื่อน หมู่นี้ ถ้าหลีกเลี่ยงหมู่นี้ได้ ก็ย่อมจะมีเงินมีทอง ทรัพย์สมบัติ อันนี้เรียกว่ากัลยาณมิตรตา ข้อตี้สี่ว่าสมชีวิตา ประกอบอาชีพไม่ผิดกฎหมาย ไม่ผิดศีลธรรม เพราะว่าปัจจุบันนี้คนเฮารวย รวยเร็ว แต่ว่าก็จ๋นเร็ว เพราะไปก๊าของเถื่อน ก๊าอาวุธเถื่อน จุเอาแม่ย่าแม่ญิงไปขาย จุหลอกลวงพระ แม้กระทั่งพระสงฆ์พระเจ้า เกยได้ยินมาหลายรายแล้ว ไปจุตุ๊เจ้าว่าจะเอากฐินมาตอด แล้วเวลานี้เงินยังบ่มาเตื้อ เป๋นจ๋ำนวนเป๋นล้าน กฐินก๋องนี้ เงินยังบ่มาเตื้อ ต้องมาแน่นอน แต่ว่าขอทุนเหียก่อน คือว่าเอาเงินไปก้าพิมพ์หนังสือ พิมพ์ใบกุศล เอาไปเป๋นก้านั้นก้านี้เหียก่อน ไปอู้หื้อตุ๊เจ้าตุ๊หลวงฟัง ตุ๊หลวงก็มีความโลภ ใค่ได้เงินเป๋นล้าน เปื้อจะเอามาบูรณะปฏิสังขรณ์วัดวาศาสนา บ่ได้เก็บศรัทธา บ่หื้อศรัทธาได้ตุ๊กอกตุ๊กใจ๋ ก็ไปเบิกเอาเงินของวัดมาหื้อ โอ้ เอาไปเอามาหายแซบ บ่ได้มาสักกำก็มี มีจ๋ำนวนมาก บางทีก็เป๋นแขกมาปรึกษาหารือกั๋น แล้วถาม ใค่ถามว่าจะเปลี่ยนจื้อ ตุ๊เจ้าก็ดีใจ๋ ละถงย่ามละไว้ ขึ้นไปค้นหนังสือ เพื่อจะมาเปลี่ยนจื้อ เผื่อลงมาบ่มีแล้ว สตางค์ในถุงย่ามหมดหายแซบ คนตี้มาเปลี่ยนจื้อก็หายแซบ หมู่นี้หื้อได้ระวัง เรียกว่าบ่มีสัมมาชีวิตา ประกอบอาชีพผิดศีลผิดธรรม ถ้าตำรวจยับได้ก็ต้องถูกคอกถูกขังแถม เพราะฉะนั้นตี้ตุ๊ลุงว่าครอบครัวมีความสุข บ่ได้มีความสุขเพราะมีเงินมีคำ ความสุขเพราะถูกกั๋นหลงกั๋น อัพยาปัชชังสุขังโลเก ก๋านไม่เบียดเบียนกั๋นเป๋นสุขในโลก อันนี้เป๋นกำสอนในตางพระพุทธศาสนา เฮาเป๋นผัวกั๋น เฮาเป๋นเมียกั๋น เฮาเป๋นปี้กั๋นน้องกั๋น เฮาจะไปเบียดเบียนกั๋นเยียะหยัง หันหน้าหันต๋ากิ๋นข้าวก่องเดียวกั๋น หม้อเดียวกั๋น เป๋นจาวบ้านเหมือนกั๋น จังกั๋น ครหานินทากั๋น เล่าหน้าจ๋าขวัญกั๋น มันบ่มีก๋านเสี้ยงก๋านสุดสักเตื้อ พอได้ยินธรรมะตี้ตุ๊ลุงเสนอไป ปรากฏว่าก๋านตี้จะไปเล่าหน้าจ๋าขวัญ ก๋านไปติไปเตียนกั๋นนั้น มันบ่มีสาระ บ่มีประโยชน์ ว่าหื้อกั๋นก็เต้าอั้นแล้ว สู้สังสรรค์ สู้หื้อมันมีประโยชน์ อู้แบบมีประโยชน์ อู้แบบมีสังสรรค์กั๋น บ่หื้อมันบวดจ๋ำน้ำขุ่น ยังจะดีกว่า หมู่นี้เป๋นต้น ฝากฝังไว้กับปี้น้องตังหลาย แล้วเมื่อตะวานี้มีป้อออกคนนึ่ง โทรมาบอกหื้อตุ๊ลุงว่า ขอหื้อตุ๊ลุงเตสน์เล่าเสนอ เรื่องซื่อกิ๋นไม่หมด คดกิ๋นไม่นาน หื้อฟังกำ เพราะว่าบ่าเดี่ยวนี้ หัวหน้ามีทำท่าตี้จะบ่ดี เพราะบ่ได้ฮับฟังธรรมกำสั่งสอน เป๋นต้นว่า ป้อหลวง กำนัน อบต. ผู้มีหน้าตี้ในก๋านหื้อความสุขตางโลกแก่จาวบ้านจาวจอง เจ้นน้ำท่วมกา ไฟไหม้กา อย่างใดอย่างนึ่ง จ้วยเหลือจาวบ้านหื้อมีความสุข แต่ปรากฏว่าเงินทองอันใดได้มานั้น บ่เถิงมือจาวบ้าน เถิงก็เถิงน้อยเดียวเหียแต๊ หรือบ่อย่างอั้น สิ่งตี้เป๋นสาธารณประโยชน์ ม็อบแม็บซอบแซบเอาไปขายหื้อนายทุนก็มี แทนตี้จะมาเป๋นฮ่มเป๋นเงากับจาวบ้านจาวจอง ซ้ำมาสร้างความเดือดร้อนหื้อจาวบ้านจาวจอง เมื่อตะก่อนมีครูบาเจ้าวัดน้ำบ่อหลวง เกยเขียนภาษิตออกมาว่า นกยางขาวเจ้ามายา อยากกิ๋นปลา แกล้งพูดตู่ว่ากูมีศีล เมื่อจะหาเสียงเป๋นแก่บ้าน เป๋นกำนัน เป๋น อบต. หาเสียงหื้อจาวบ้านว่าจะจ้วยเหลือจาวบ้านทุกอย่าง พอได้เป๋นมาแล้ว บ่ใจ้อย่างอั้นสักกำ เป๋นอย่างนกยางไปเหีย นุ่งขาวห่มขาวแต๊ เป๋นนกยางสีขาวแต๊ ปรากฏว่าไปเฝ้าอยู่หนองสระ จับเอาป๋า เอากุ้ง เอานิ่วตี้อยู่ในสระมากิ๋นเตื้อตั๋วเตื้อตั๋ว ในตี้สุดมาก็เกือบจะหมดสระ มีคนฮู้ตังหลาย พระสุมจุมนุมกั๋นก็เลยขับไล่ อุปมาฉันใดก็ฉันนั้น อะหยังแฮ่ลง หินลง ทรายลง อะหยังนี่เป๋นอันกิ๋นเหียปะตกปะเสี้ยง มันบ่มี ความลับบ่มีในโลกเน่อ ป้อออกแม่ออก พุทธภาษิตบอกว่า นัตถิโลเก ละโห นามะ ชื่อว่าตี้ลับไม่มีในโลก นึกว่าใผบ่ฮู้ เขาฮู้เสี้ยงตึงบ้านตึงจอง ถ้าเฮาเอาธรรมะมาใส่จิตใส่ใจ๋ เฮาจะได้จ้วยจาวบ้านแถมจ๋ำนวนมาก อย่าบ่เหมือนกับเป๋นนกยาง กิ๋นสะปะสะปืน อันตี้มาอยู่ในน้ำตี้กิ๋นได้ นึกว่าใผบ่ฮู้ เขาฮู้กั๋นหมด อาชีพนี้เป๋นอาชีพตี้ เฮาจะจ้วยเหลือจาวบ้านเกิดมาตึงเตื้อ จ้วยก็จ้วยกั๋นเหียแต๊ๆ อย่าไปเลาะไปแหละ ไปกิ๋นหั้นเป๋นกิ๋นนี่ เฮาความซื่อนี่กิ๋นบ่หมดสมัยหน้า ถ้าหมดวาระก๋านเป๋นหัวหน้าคน เป๋นกำนันผู้ใหญ่บ้าน หมดวาระ 5 ปี๋ สมัครแถม ก็ตึงได้แถม เหมาเอาอาชีพตี้เป๋นแก่บ้านกำนัน เป๋นอาชีพประจ๋ำครอบครัวเลย ส่งเถิงลูกเถิงเต้า ลูกเต้าก็มีความภาคภูมิใจ๋ตี้ได้ป้อเป๋นหัวหน้าคน เมียก็ภาคภูมิใจ๋ตี้ได้เป๋นเมียของหัวหน้าคน เช่นกำนันผู้ใหญ่บ้าน ถ้าคดแล้วได้กิ๋นครั้งเดียว ซื่อกิ๋นไม่หมด คดกิ๋นไม่นาน บ่เมินนานก็สมัครแถมบ่ได้แล้ว เขาบ่เลือก เพราะฮู้กิตติศัพท์แล้ว โกงกิ๋นจาวบ้านจาวจอง ก็ป้อออกแม่ออกปี้น้องตังหลาย สมัยนี้เป๋นสมัยประชาธิปไตย หื้อพิจารณากั๋นเหียพ่อง ไปนับได้นับเลือกกั๋นไป สุ่มสี่สุ่มห้า เลือกกั๋นเข้าไป อย่างตี้เขาว่ากำใหม่ๆ ว่า พวกมากลากไป หันว่าเป๋นญาติ หันว่าเป๋นปี้เป๋นน้อง หันว่าเป๋นเปื้อนเป๋นฝูง ลากกั๋นเข้าไป มันเสียเวลา เวลาตี้เปิ้นอยู่หั้นเถิง 5 ปี๋ก่อน เลือกเข้าไปแล้วบ่พัฒนาหยังสักอย่าง บ่เยียะหยังสักอย่าง ต้านผู้ตี้ได้ฮับเลือกก็ขอหื้อฮู้เหียว่า ตี้เฮาได้เป๋นมานั้น เพราะจาวบ้าน บ่ใจ้จู่ๆ เปิ้นยกขึ้นเป๋น บ่ใจ้ เพราะจาวบ้านเลือกเฮาขึ้นมา จะเยียะอะหยังก็หื้อพิจารณาเหียก่อนเน่อ จะกิ๋นจะขบอะหยังเจื้อใดก็หื้อพิจารณาเหียก่อน ไปขบไปกิ๋นง่ายๆ นั้นมันบ่ได้นะ มันจะค้างคอ มันจะขวางต๊อง ดีบ่ดีเสียหน้าเสียต๋าหมด เงินมอกปอฮ้ายปอดี มอกปันสองปัน หมื่นสองหมื่น มันกิ๋นบ่จะได้เมิน อดเอาเหีย ปฏิบัติต๋ามสุจริตธรรม ไม่โลภ ไม่โกรธ ไม่หลง เอาอันนี้มาใส่ใจ๋แล้ว บ้านจองบางตี้มีความเจริญรุ่งเรือง บางบ้านนี่ก๋องทุนเงินล้าน ก๋องทุนหมู่บ้าน ลงหนังสือพิมพ์บ่อยๆ เปิ้นเจริญรุ่งเรือง เปิ้นซื่อสัตย์ต่อกั๋น บางบ้านนี้บ่เจริญรุ่งเรืองสักเตื้อ เพราะเหตุว่าซื่อกิ๋นไม่หมด คดกิ๋นครั้งเดียว ยืมเงินไปลงทุน เปิ้นว่ากองทุนหมู่บ้าน บ่เอาไปลงทุนสักกำ เอาไปซื้อรถเครื่องหื้อลูกขี่ไปโฮงเฮียน เอาไปซื้อมือถือ ซึ่งมันบ่มีความจ๋ำเป๋นตี้จะต้องเอาตี้บ้านตี้จองไปการันตี ไปจ๋ำนอง ขอหื้อพิจารณาอยู่ในศีล กิ๋นในธรรมเต๊อะ เฮาจะมีความสุข 5 บาทในมือ ดีกว่า 100 บาทอยู่ตี้เปิ้น หื้อพยายาม มีน้อยจ่ายน้อย กิ๋นน้อย อย่าไปกิ๋นอย่างเปิ้น ตี้โบราณเปิ้นว่า กิ๋นหื้อได้กิ๋นอย่างเปิ้น อย่าไปกิ๋นอย่างเปิ้น หมู่นี้เป๋นต้น ได้อธิบายเรื่องราวเกี่ยวกับซื่อกิ๋นไม่หมด คดกิ๋นไม่นาน เป๋นอย่างเอี้ย ขอพยายามเอาธรรมะมาใจ๊กั๋นนักๆ เต๊อะ ปี้น้องตังหลาย ตุ๊ลุงได้อธิบายเรื่องเกี่ยวกับปอนของนางผุสดี 10 ข้อ ตี้ขอจากพญาอินทร์มาเสนอไปแล้ว เถิงหมดกั๋นแปดข้อแล้ว ยังแถมสองข้อ วันนี้จะหื้อมันจบไปเหียเลย ข้อตี้นึ่ง ขอหื้อมีต๋างาม สอง หื้อมีคิ้วงาม สาม หื้อมีจื้อว่าผุสดี สี่ หื้อได้ลูกผู้มีศีลมีธรรมใจ๋ประเสริฐ ฮู้กำป้อฮู้กำแม่ ข้อตี้ห้า เมื่อมารลูกในต๊อง บ่หื้อต๊องนูนขึ้น ข้อตี้หก ขอหื้อถันทั้งสองข้างอย่าไปหย่อนไปยาน ข้อตี้เจ็ด ขอหื้อผมอย่าได้หงอก ขอหื้อมันขาวอย่างเก่า มันดำอย่างเก่าอย่างเดิม ข้อตี้แปด ขอหื้อมีผิวก๋ายละเอียด ข้อตี้เก้า เปิ้นบอกว่า ขอหื้อได้ป่อยนักโต้ษประหารชีวิต นักโต้ษตี้บ่มีโต้ษ เปิ้นจะไปประหารชีวิต ขอหื้อได้ป่อยป๊นจากโต้ษ นักโต้ษตี้บ่มีโต้ษ แล้วเขาจะเอาไปฆ่าไปแก๋ง หมายความว่าจาใด บางทีคนเฮานี่ใส่ร้ายกั๋น นาบโต้ษใส่กั๋น โต้ษเถิงขั้นประหารชีวิต ตี้จะต้องลงประหารชีวิต แต่ว่าเขาเหล่านั้นบ่มีโต้ษ ขอหื้อได้ป่อยเขาป๊นจากโต้ษโวยๆ อันนี้เป๋นข้อตี้นางพิจารณา อันมีโต้ษแล้วเปิ้นจะประหารชีวิต อันนั้นนางบ่ได้เล่า ได้เล่าเถิงว่านักโต้ษตี้บ่มีโต้ษ เปิ้นใส่ร้ายเอา เปิ้นเอายามายัดในบ้านก็ดี เปิ้นนาบโต้ษว่าฆ่าคนก็ดี หมู่เนี้ยเปิ้นทำดีมาตลอด แต่ว่าถูกใส่ร้ายป้ายสี เปิ้นจะเอาไปฆ่าอยู่หั้นแล้ว ขออย่าหื้อเปิ้นฆ่าเปิ้นแก๋ง เพราะเปิ้นบำเพ็ญบุญบารมีมานานแล้ว นาบโต้ษเปิ้น อันนี้เป๋นต้น ป้อออกแม่ออก ถ้าจะว่าปัจจุบันนี้ นางขอปอนอย่างตี้มีสาระมีประโยชน์มาก เช่น รัฐบาลก๋ำลังมุ่งหน้าทำงานเปื้อประเทศชาติบ้านเมือง ยาเสพติดระบาด ปราบปรามจ๋นเหลือจ๋นหมด เกือบหมดแล้ว ก็อันนี้ก็บ่มีโต้ษเต้าใด ยังใส่โต้ษว่า เปิ้นว่าทำบ่มีสาระ เงินเป๋นหนี้ธนาคารโลก ยืมของเปิ้นมา เปิ้นใจ๊หื้อแล้ว เปิ้นบ่มีโต้ษมีต๋าแล้ว เปิ้นนาบโต้ษแถมว่าบ่ปอใจ๋เตื้อ ยางภาคใต้แต่ก่อนกิโลละ 17-18 บาท บ่าเดี่ยวนี้ขึ้นไปแผว 80-90 บาท อันเนี้ยบ่มีโต้ษมีต๋าสักอย่าง ทำความดีเปื้อประเทศชาติ เปิ้นก็ยังนาบโต้ษว่าบริหารประเทศชาติบ่ดี โหยเถื่อนระบาดใคว่บ้านใคว่เมือง มีก้าคนขายโพย บ่าเดี่ยวนี้เงียบสงัดไปพ่องแล้ว บ่มีแล้ว สลากกิ๋นรวบใต้ดิน เปิ้นยกเอามาบนดิน เงินตี้เอามาบนดิน เปิ้นก็บ่เอาใส่กระเป๋า เอาส่งลูกส่งหลานละออดตี้ตุ๊กข์ยาก หมดโอกาสเอาไปเฮียนเมืองนอกเมืองนา ก็ยังนาบโต้ษว่าเปิ้นบ่ดีเตื้อ หลายๆ อย่าง มีแถมจ๋ำนวนมากมายก่ายกอง แก้ความยากความจ๋นหื้อแก่จาวบ้านจาวจอง ก็ยังว่าบ่ดีเตื้อ จะประหารเปิ้นอยู่ จะไล่เปิ้นออกจากวงการก๋านบ้านก๋านเมืองอยู่ เขาจะมาบริหารงานประเทศ 30 บาททั่วโลก คนตี้เป๋นโรคในต๊องในไส้ต้องผ่าตัด หมดเป๋นหมื่นสองหมื่น ดีเสี้ยงอย่างแล้ว ก็ยังนาบโต้ษว่าเปิ้นบริหารประเทศบ่ดีเตื้อ 30 บาทได้ทุกโรค หมอบอกว่าหมอใหญ่นี่บ่ฮู้เรื่องหยังสักอย่าง ใผส่งเข้าไปผ่าตัดผ่าหมด เสี้ยง 30 บาท พยาบาลเกยอู้หื้อฟัง เปิ้นก็ยังบ่หันความดีเตื้อ จะใส่ร้ายป้ายสี จะไล่เปิ้นอยู่ เปิ้นแป๋งถนนรอบอ้อมบ้านอ้อมเมืองสองจั๊นสามจั๊น ก็ยังนาบโต้ษว่าเปิ้นบ่ดีเตื้อ จะหื้อไล่เปิ้น อันเนี้ยคือนักโต้ษตี้บ่มีโต้ษสักหน้อย นางผุสดีบอกว่าถ้าไปปะใส่อย่างอี้นะ ขอหื้อโผดหื้อเขา บ่หื้อเปิ้นได้ไล่ หื้ออยู่บริหารบ้านเมืองอยู่ต่อไป หมู่นี้เป๋นต้น ฝากฝังไว้กับป้อออกแม่ออก นางผุสดีเปิ้นเป๋นคนใจ๋บุญจาอี้ แล้วข้อตี้ 10 ข้อสุดท้าย ตุ๊ลุงจะนำมาเสนอ นางผุสดีบอกว่า ขอหื้อเป๋นอัครมเหสี อันเป๋นตี้โปรดปรานของพระเจ้าเมืองสีปี ศรีวิราช อันนี้ก็เป๋นข้อสุดท้าย หมายความว่าถ้าได้ไปแต่งงานแล้ว ขอหื้อได้อุปัฏฐากอุปถัมภ์เป๋นตี้โปรดปรานของสามี อู้กั๋นง่ายๆ อันเนี้ยมันเป๋นปอนตี้หื้อความเจริญรุ่งเรืองมาจ๋นกระทั่งปัจจุบันนี้ หื้อแม่ญิงตังหลาย ได้หื้อผัวฮัก มีวิธีใดจะหื้อผัวฮักผัวแปง ได้อุปถัมภ์ ได้อุปถากสามี หื้อมีความสุขในครอบครัว นึ่งข้าวหุงแก๋ง ทำอาหารก๋านกิ๋น ซักผ้าซักครัว บ่อิดบ่ออด บ่เถียง บ่ทำหื้อผัวรำคาญ อันนี้เป๋นปอนข้อตี้ปรารถนาของนางผุสดี ซึ่งมันตรงกั๋นข้ามกับครอบครัวตึงวันตึงวันนี้ อยู่บ่มีความสุข ไปไหนก็บ่บอกหื้อลูกหื้อผัว จะทำอะหยังจะซื้ออะหยังมาในครอบครัว เยียะหื้อผัวขัดอกขัดใจ๋อยู่ตลอดเวลา ว่าหื้อก็บ่ได้ หน้างอคอหัก อันนี้นางบ่ปรารถนาเจื้ออั้น ปรารถนาตี้ว่าหื้อได้เป๋นตี้โปรดปรานของสามี ทำอาหารก๋านกิ๋นด้วยมือของตนเอง จิมฝีมือ กิ๋นฝีมือของเมีย บ่หื้อผัวได้ขัดข้องหมองใจ๋ อุปถากผัวดีตลอดเวลา ซึ่งปัจจุบันนี้เฮาจะหันว่าเยียะหยัง เยียะหยังก็ขัดอกขัดใจ๋กั๋นอยู่ตลอดเวลา เถียงกั๋นบ่ฮู้จะยั้งสักเตื้อ นอนก็นอนนัก นอนหลับเดิ็กแล้วก็ลุกขวาย เนี่ย บ่เป๋นตี้โปรดปรานของสามี พยายามปฏิบัติปรับปรุงครอบครัวหื้อมีความสุข อู้กั๋นโล่งส่งกั๋นปอ บางรายนี่เข้าหน้ากั๋นก็จะผิดหัวกั๋นแล้ว กิ๋นข้าวอยู่ เปิ้นบอกว่าสุขเมื่อกิ๋นข้าว สุขเมื่อเข้านอน กิ๋นข้าวอยู่ก็ผิดหัวกั๋น ป้อจายก็เต็มแฮง แม่ญิงทำอาหารก๋านกิ๋น ผ่อเปิ้นตั้งแต่ต๋ำน้ำพริก ดังไฟใส่แก๋ง นั่งขันโตกคาบใดบ่ได้ติแก๋งก็บ่ได้ บึดว่าเผ็ด บึดว่าเก็ม บึดว่าจ๋าง บึดว่าผักแข็งกาหยังแข็งหมู่นี้ อดเอาเหีย บ่ถ้าปากออกมา คนตี้เยียะกิ๋นก็ มันบ่ใจ้เยียะอย่างสบายสบายนะ ต้องใส่ผัก ต้องเยียะกับปูกับป๋ากับจิ๊นกับหยัง มันยาก คนคนเดียวเยียะกู้อย่าง พอมาตั้งขันโตกมาแล้ว ก็นึกว่าจะสรรเสริญฝีมือของเมีย โอ้ กลับไปว่าข้าวก็แข็งเหีย ข้าวก็แจ๊ะเหีย อาหารก็เผ็ดไปเก็มไป ติของกิ๋นกู้คาบกู้คาบ เมียอุตส่าห์ทำมาหื้อ หน้าตี้จะเอาอกเอาใจ๋กั๋นพ่อง จุซุยกั๋นพ่อง แก๋งนี่ลำเนาะ ฝีมือดีเนาะ บ่ว่าหยังสักเตื้อ เซาะหาตางตี้บ่ดี เอามาใส่บนขันโตก เซาะหาตางตี้บ่ดีหื้อผัว หลับเดิ็กลุกขวาย ขี้คร้าน ผ้าก็บ่ซัก แจ้อยู่ในกะละมังหั้นได้ 2 วัน 3 วันแล้ว ซักก็บ่ซักสักเตื้อ กิ๋นข้าวแล้วถ้วยจ๊อนก็บ่ล้าง ก็บ่เจ็ดบ่ถูหยังสักอย่าง หมู่นี้เป๋นต้น เพราะฉะนั้นจึงเป๋นเหตุหื้อครอบครัวเฮาเนี่ย ระหองระแหงกั๋นตลอดเวลา นางผุสดีบอกหื้อกับพญาอินทร์ว่า ถ้าลงไปเกิดเมืองคนแล้ว ขอจะไปหื้อผัวได้เจ็บช้ำน้ำใจ๋กั๋น ขอหื้อเปิ้นได้มีความสุขในครอบครัว ลูกเต้าหลานเหลน หื้อฮักกั๋นอบอุ่นกั๋น มันมีหลายหลายแล้ว เวลานี้ อะหยังก็มีกิ๋น อะหยังก็มีใจ๊ บ่มีความสุขในครอบครัว ผัวก็แน่จะเจตนาบ่ดีต่อเมีย เมียก็เจตนาบ่ดีต่อผัว ลูกแถมซ้ำฮ้าย เอาเกมมาเล่นวันค่ำวันค่ำ เถิงคาบมาก็กิ๋นกับป้อกับแม่ ตั๋วก็บ่ใจ้น้อยๆ ใหญ่แล้ว ไปโฮงฮ่ำโฮงเฮียนก็บ่ไป ขี้คร้าน หมู่เนี้ย มันวุ่นวายในครอบครัว นางผุสดีดักไว้เหียก่อน บ่หื้อมีความวุ่นวายในครอบครัว ได้ลูกก็ขอหื้อได้ลูกตี้ประเสริฐ ได้ผัวก็ขอหื้อได้ผัวตี้มีศีลมีธรรม บ่กิ๋นเหล้าเมายามาทะละทลาย ปัจจุบันนี้มีหลายบ้านหลายจองเยียะจะเอี้ยะ อย่างตี้ตุ๊ลุงว่าเนี่ย เซาะหาเรื่องหาราวใส่กั๋น มีเจตนาบ่ดี บางทีลูกดีแต๊ ป้อแม่ผิดหัวกั๋นตึงวันแต๊เมาะ บ่เอาธรรมะเข้ามาใส่จิตใส่ใจ๋ ตุ๊ลุงยินดียินบานตี้ปี้น้องตังหลาย มอบความไว้วางใจ๋หื้อตุ๊ลุง แล้วก็โทรศัพท์มาบอกว่า ยินดี ง่ายๆ ว่า ไปปะใส่เปื้อนฝูง โอ้ มาแล้วกา เออ มาแล้ว มากับใผ มาคนเดียวนะ ไอ้วอกนั้นมากา เนี่ย จังเปิ้นแล้วก็ถามมาเปิ้นแถม ไอ้วอกนั้นมากา หน้าตี้จะถามคนดีๆ บ่มากา ไปถามไอ้วอกนั้น มันบ่ถูกกั๋นอยู่หั้นแล้ว แล้วจะไปถามมามันเยียะหยัง มากับใผ มาคนเดียว ไอ้วอกนั้นมากา เนี่ย ไปกึ๊ดแต่สิ่งตี้เป๋นอกุศล ต๋อนนี้ไปหื้อพยายามสร้างสรรค์ อย่าไปพยายามลบ สร้างสรรค์หื้อมันดีขึ้น ฮู้ หื้อฮู้สิ่งตี้ควรฮู้ อันใดบ่ควรฮู้จะไปเซาะหามัน บางคนแสหาเรื่องอั้นนะ มันว่าจะใดหื้อกูพ่อง ก็เปิ้นว่าบ่ว่าหยังลู เอ๊ะ ว่าก้า มึงลืมไปเหียแล้วก้า มันว่าจะใด ลองบอกหื้อกูลอ ไปแสหามันเยียะหยัง มันเป๋นขวาก เป๋นหนาม เป๋นเสี้ยน เป๋นขยะ ตี้เฮาบ่ปอใจ๋แล้ว ไปเซาะหาขยะ เอามาใส่อกใส่ใจ๋แถม พยายามปรับปรุงแก้ไขกั๋นเน่อ ป้อออกแม่ออก ปี้น้องผู้ฟังตังหลาย บ่าเดี่ยวนี้ ใผยังบ่ลุกจากตี้นอนก็ลุกได้แล้ว เซาะว่าหากิ๋น เวลามันบ่ถ้าใผ จากวินาทีเป๋นนาที จากนาทีเป๋นชั่วโมง มันบ่ถ้าใผ เฮาจะหื้อมันกลับคืนมาตึงบ่ได้ เพราะฉะนั้นลุกเหีย ลุกก่อนตี้ตะวันจะออก อาบน้ำอาบท่า แปรงฟัน ล้างหน้าล้างต๋าดีดัก แล้วมันสดชื่น ปากั๋นอาบน้ำฟังธรรมตี้ตุ๊ลุงนำมาเสนอ จึงขอเจริญพร สัพพะโรคาวินิมุตโต สัพพะสันตาปวัตติโต สัพพะเวระมะติกันโต นิพพุโต จะ ตุวัง ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง